สวัสดีครับ สวัสดีเอฟซีสาวน้อยเพชรบ้านแพงนะครับ สวัสดีเอฟซีอีหล่าอุ๋งอิ๋งเพชรบ้านแพงนะครับ กำลังยิ้มหวานๆ นะครับ ผ่านช่องยูทูบอีสานออนซอน โดยดีเจสาวน้ำยืนนะครับ พอดีนะครับ มื้อนี้มือกล้องนะครับ กำลังจะเดินทางไปปลวกแดงระยองเนาะนะครับ คิดฮอดอีหล่าน้อยนะครับ สาวน้ำยืนบอกว่า อันพี่นำลูกสาวไปปลวกแดงไป แล้วก็ไปถ่ายกรุงเทพฯ สักสองสามสี่งานนะครับ ก่อนที่จะกลับมาทางกันทรลักษ์วันที่ 22 นะครับ สาวน้ำยืนบอกว่าไปถ่ายคลิปลูกแหน่ไป เพราะว่ามันหลายมื้อห่างโพด บ่มีคลิปอีหล่าลงเลยนะครับ ก็เดินทางมาผู้เดียวนะครับ มื้อนี้นะครับ เดินทางไปปลวกแดงนะครับ ห้างแอลจีปลวกแดงระยองนะครับ เดินทางมาถึงหน้าศาลแม่ฮันนี่เนาะนะครับ ก็เลยสิแวะไหว้นะครับ แม่ฮันนี่นะครับ พอดีเห็นป้ายนะครับ ว่าวันที่ 9 กรกฎาคม 66 ก็คือวันที่ 9 เดือนหน้านะครับ ก่อนปิดวง 5-6 มื้อเนาะนะครับ เห็นป้ายสาวน้อยเพชรบ้านแพงนะครับ จะมาทำการแสดงนะครับ อยู่ที่ข้างศาลแม่ฮันนี่นะครับ นี่นะครับ เห็นป้าย มีอยู่ป้ายเดียวนะครับ นี่ มีอยู่ป้ายเดียวนะครับ ก็แม่นทีมงานของจ่าทัศน์นะครับ เอามาลงนะครับ นี่เลยนะครับ ที่กำลังล้อมสังกะสีอยู่ตอนนี้นะครับ พื้นที่ที่ตะกี้รถแห่ของสาวน้อยเพชรบ้านแพงนะครับ มาทำการแสดงนะครับ ถนนอุบลศรีสะเกษนะครับ แต่ว่าตอนนี้เพิ่นกำลังปิดแหม ปิด ตรงนี้เพิ่นก็ นี่ละ หม่องนี่ละนะครับ ทีมงานจ่าทัศน์นะครับ วันที่ 9 นะครับ 9 กรกฎานะครับ 9 กรกฎานะครับ ก็เป็นอันว่าสาวน้อยเพชรบ้านแพงนะครับ มาทำการแสดงอยู่ข้างศาลแม่ฮันนี่ ก่อนเดินทางไปนะครับ ก็จะได้แวะกราบแวะไหว้แม่ฮันนี่เนาะนะครับ ขอพรเพิ่นนะครับ ให้เดินทางปลอดภัยนะครับ คิดฮอดอีหล่าหลายเนาะ สาวน้ำยืนบอกว่าไปพี่ไปถ่ายคลิปลูกไป เพิ่นว่าเนาะ ก็เลยเดินทางไปผู้เดียวนะครับ หน้าศาลตอนนี้นะครับ มื้อนี้เป็นมื้อเลขออกนำนะครับ คนก็หลายๆ เนาะนะครับ นี่ มื้อนี้มื้อเลขออก มื้อวันที่ 16 นะครับ 16 มิถุนา 2566 นะครับ คนก็มาหลายเลยนะครับ ก่อนเดินทางไปก็แวะมาไหว้ มากราบ มาขอพรเพิ่นเนาะนะครับ มื้อนี้สาวน้อยเพชรบ้านแพงนะครับ ทำการแสดงที่สนามแอลจีนะครับ สนามแอลจีปลวกแดงระยองนะครับ ผมก็คือสิฮอดพุ้นละ ค่ำๆ นะครับ ประมาณ 6 โมงครึ่ง ทุ่มหนึ่งเนาะนะครับ บ่ทันช่วงเช็คซาวด์ก็บ่เป็นหยังนะครับ เฮาไปช่วงอีหล่าขึ้นคอนเสิร์ตนะครับ ประมาณ 4 ทุ่มกว่า 5 ทุ่ม ก็คือสิทันนะครับ ไปผู้เดียวมื้อนี้นะครับ พี่น้องเฮาก็แวะมานะครับ มากราบมาไหว้นะครับ มาเสี่ยงโชคนะครับ อยู่หน้าศาลแม่ฮันนี่นะครับ พี่น้องเฮาก็หลายนะครับ นี่ หลายคนถามว่าฝันดีบ่เนาะนะครับ หลังจากที่สกูตเตอร์อีหล่าให้โชคนะครับ 272 งวดที่แล้วเต็มๆ นะครับ หลายคนก็ถามว่าฝันดีบ่นะครับ สำหรับมือกล้องก็ถือว่าฝันดีเติบนะครับ ฝันดีเติบเลยนะครับ เพราะว่าหว่าง 3-4 มื้อเนาะนะครับ 3-4 มื้อ ฝันค่อนแจ้งนะครับ ฝันว่าจังใดเนาะนะครับ ก็สิเว้าสู่ฟังนะครับ เห็นหลายคนถามมาใต้คลิปของดีเจสาวน้ำยืนนะครับ ผมฝันค่อนแจ้งนะครับ ก่อนตื่นนะครับ ฝันว่าได้กราบ ร.10 ไหมนะครับ ผมนั่งพับเพียบอยู่ในฝันนะครับ ผมนั่งพับเพียบอยู่นะครับ พอดีในหลวงนะครับ เพิ่นกะเดินมาเห็นเนาะนะครับ เพิ่นกะนั่งท่าประจำเพิ่นละนะครับ ยกเข่าขึ้นข้างนึง เข่าขวานะครับ เข่าซ้ายเพิ่นกะคือคล้ายๆ นั่งย่อๆ เนาะนะครับ เพิ่นกะยิ้มให้นะครับ เพิ่นกะถามว่าสำบายดีบ่นะครับ เป็นภาษาบ้านเฮาเนาะนะครับ เพิ่นก็ถามเป็นภาษาเพิ่นนั่นล่ะ สบายดีไหม สบายดีไหมเนาะนะครับ ก็คือสบายดีบ่นะครับ แต่ว่าบ่ทันได้ตอบเพิ่นเลยนะครับ สาวน้ำยืนก็มาปลุกไปส่งลูกซะก่อน ผมก็จักสิแปลเป็นตัวใดเนาะนะครับ แปลเป็นเลขก็ได้นะครับ แต่ปกตินะครับ หลายคนฝันเห็นในหลวง ฝันเห็นพระเจ้าแผ่นดินนะครับ เพิ่นก็สิแปลเป็นเลข 99 นะครับ 98 89 ประมาณนี้นะครับ นี่นะครับ นี่ ประมาณนี้นะครับ นี่ก็ได้มานี่เนาะนะครับ นี่ได้มา ที่คนที่ก็ว่ากันเนาะนะครับ นี่นะครับ ผมก็สิเน้นเป็น 99 หลายเนาะนะครับ นี่ 99 นะครับ นี่ 99 นะครับ ก็ซื้อไปจังซั่นละเนาะนะครับ เผื่อเพิ่นให้โชคเนาะ ฝันเห็นเพิ่นปานนี้นะครับ ฝันเห็นในหลวงก็สิเป็นแนวนี้ตั๊ว 99 98 89 นะครับ 89 บ่ค่อยมีนะครับ มีแต่ 99 กับ 98 เนาะนี่นะครับ ได้มา 20 ใบพอดีนะครับ เอาหมานๆ กันละกันเนาะนะครับ นี่หมานๆ กันละกันเนาะนะครับ ฝันเห็นในหลวงนะครับ ฝันเห็นในหลวง ร.10 นะครับ เพิ่นมาเว้านำนะครับ ผมก็นั่งพับเพียบอยู่นะครับ ก็พอดีถามหลายๆ คนนะครับ เพิ่นก็ว่ามันบ่แม่นอายุเพิ่นบ่นะครับ อายุก็เพิ่น 71 เด้เนาะ ปีนี้ 71 นะครับ ในหลวงนะครับ พอดีเมื่อคืนนี่ก็ถือว่าฝันดีอีกนะครับ ฝันว่ามีคนบอกเลข 17 มันก็ตรงกับอายุเพิ่นพอดีนะครับ มาเว้าสู่ฟังเด้อพี่น้องนะครับ ก่อนผมสิเดินทางไประยองนะครับ ไปปลวกแดงเนาะนะครับ มื้อนี้นะครับ สินำไปถ่ายคลิปอีหล้านะครับ กับวงสาวน้อยเพชรบ้านแพงนะครับ ที่ข้างสนาม LG ปลวกแดงนะครับ จังหวัดระยอง มาผู้เดียวเด้อนะครับ เดินทางผู้เดียวนะครับ ประมาณ 600 โลนะครับ 590 กว่าโล 600 โลนั่นแหละเนาะ จากอุบลบ้านเฮานะครับ ก็เดินทางไปเรื่อยๆ นะครับ ไปเรื่อยๆ บ่รีบนะครับ เมื่อยก็แวะพักแวะเข้าปั๊มในจะข้าวจังซี่นะนะครับ กำหนดการตามแผนที่ก็สักประมาณ 6 โมงแลงนะครับ แต่ว่าไปผู้เดียวนี่ผมก็ตีไปพุ้นละเนาะ ช่วงอีหล้าขึ้นคอนเสิร์ตพอดีนะครับ สำหรับคลิปนี้บ่มีหยังนะครับ มาส่งข่าวพี่น้องนะครับ ว่ามื้อนี้นะครับ ช่อง YouTube อีสานออนซอนโดยสาวน้ำยืนนะครับ เดินทางตามอีหล้าอุ๋งอิ๋งนะครับ ไปฮอดปลวกแดงนะครับ แต่ว่าบ่ทันฮอดเนาะ แวะขอพรแม่ฮันนี่นะครับ ที่ศาลแม่ฮันนี่นะครับ นี่นะครับ ไปผู้เดียวก็เป็นสิ่งเหงาๆ ปากอยู่นะครับ เหงาๆ หูแม่นอนนะครับ ท่านไปผู้เดียวก็อาจจะเป็นสิ่งเหงาๆ หูนะครับ สาวน้ำยืนเพิ่นว่าพี่ไปถ่ายรูป ไปถ่ายคลิปลูกไปเนาะนะครับ ก็พอดีไปทั้งกรุงเทพฯ นำทั้งบางปิ้ง สมุทรสาครแม่นบ่ แม่นนะครับ ก็พุ้นละเนาะนะครับ ก็คือสิกลับ 21 พุ้นละนะครับ 22 ก็งานบ้านเฮาเนาะนะครับ งานบ้านเฮานะครับ เอานะครับ นี่ ฝันดีก็เว้าสู่ฟังเนาะ บัดนี้มันจะเป็นจังใดก็แล้วแต่โชคเด้อพี่น้อง มันเป็นจังใดก็แล้วแต่โชคนะครับ เอามาเว้าสู่ฟังก่อนเดินทางไประยอง อ่ะ คลิปนี้มีแค่นี้นะครับ แวะมาไหว้มากราบมาขอพรแม่ฮันนี่ก่อนเดินทางไประยอง ไว้แลงๆ นะครับ จังพ้อกันเนาะ คลิปอีหล้านะครับ สวัสดีครับ